శ్రీ శ్రీ ఆచార్య ప్రబోధానంద యోగీశ్వరుల స్వామివారి దివ్య ఆశీస్సులతో విజయదశమి సందర్భంగా మహారాష్ట్రలోని గడ్చిరోలి జిల్లా కొడిశెలగూడెం గ్రామంలో త్రైత సిద్ధాంత ప్రబోధ సేవా సమితి హిందూ జ్ఞాన వేదిక ఆధ్వర్యంలో శ్రీ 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 భగవాన్ రావణ బ్రహ్మ ఊరేగింపు కార్యక్రమాన్ని ఘనంగా నిర్వహించారు. ఈ ఊరేగింపు కార్యక్రమానికి ఆంధ్రప్రదేశ్, తెలంగాణ, మహారాష్ట్రల నుండి వేలాది మంది ప్రబోధ సేవా సమితి సభ్యులు పాల్గొన్నారు. అలాగే శ్రీలంక నుండి బౌద్ధ భిక్షువులు కోవానే పాలితేరో బౌద్ధిహీన్, గడ్చిరోలి డాక్టర్ కోడాపే, కోయ మహారాజ్, కోండు రామ్ గోండ్ సభ మరియు నాగపూర్ ఐషన్ కోడాపే పాల్గొన్నారు.